ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ލުޤްމާނުގެފާނުގެ ވާހަކައާއެކު. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ޢިބްރަތްތެރި ވާހަކަތަކުގެ މައްޗަށް ބަލާލަމުން. ޢިބްރަތްތެރި ވާހަކަތަކޭ އަޅުގަނޑު މިހެން ދަންނަވާލިކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނުގަ ޢިބްރަތްތެރި ނޫން އެއްވެސް ވާހަކައެއް ނުހުންނާނެ. އެއީ އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލުކުރާ ޙަޤީޤަތެއް. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވުމުން، އަޅުގަނޑުމެންވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ސުވާލުކޮށް، އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭ ކަމަކީ ކޮބާތޯ ބަލާ، އަޅުގަނޑުމެންގެ ނަފްސުގައި ކަމެއް އިޞްލާޙު ކުރަން ހުރި ކަމުގަ ވާނަމަ، އެކަން އިޞްލާޙު ކުރުމަށް ބާރު އެޅުމުގެ ގޮތުން. އާދެ، މިރޭވެސް އަޅުގަނޑުމެން ޢިބްރަތްތެރި ވާހަކަޔަކަށް ބަލާލާނެ. އެގޮތުން އަޅުގަނޑުމެން މިރޭ ކުރިއަށް ގެންދާނީ މާތް ﷲ ގެ ޞާލިޙު އަޅުތަކުންގެ ތެރެއިން ހިމެނޭ ބޭކަލެއް ކަމުގައިވާ ލުޤްމާނުލް ޙަކީމުގެ ވާހަކަ، ނުވަތަ ލުޤްމާނުލް ޙަކީމާ ބެހޭ ގޮތުން. މިރޭ ވާހަކަ ފެށުމަށް އަޅުގަނޑު ދަންނަވާލާނީ ޝޭޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން ލުޤްމާނުގެފާނުގެ ވާހަކައިގެ ތެރޭގަ މި ދަނީ ލުޤްމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް އެ ކުރެއްވި ވަޞިއްޔަތުގެ ތެރެއިން ހިމެނޭ އެއްކަމެއް މި. ކީރިތި ޤުރުއާނުގެ ލުޤްމާނު ސޫރަތުގެ 16 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. މީ ލުޤްމާނު ސޫރަތުގެ 16 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ލުޤްމާނުގެފާނު ވިދާޅުވިއޭ، އޭ ދަރިފުޅާއޭ، ހަމަ ކަށަވަރުން މީހާ ކުރާ ނުބައި ޢަމަލަކީ ރެވި އޮއްޓަރެއްފަދަ ކުޑަ އެއްޗަކަށް ވީނަމަވެސް، އަދި އެ ޢަމަލު ފޮރުވިފައި ވަނީ ހިލައެއްގެ ތެރޭގަ ނުވަތަ އުޑުތަކުގެ ތެރޭގަ ނުވަތަ އެ ބިމުގެ ތެރޭގަ ކަމަށް ވިޔަސް، ޤިޔާމަތްދުވަހުން އެ މީހެއްގެ ކުރިމައްޗަށް އެ ޢަމަލު މާތް ﷲ ގެންނަވާނެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ދެނެވޮޑިގަތުން ތަނަވަސް، ސިއްރުތައް އެނގިވޮޑިގެންވާ ރަސްކަލާނގެ. އާދެ، މި އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ޙަޤީޤަތުގަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއްގެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަޅުގަނޑުމެންގެ ހިތުގެ އަޑީގަ ފޮރުވިފައިވާ ސިއްރުތަކާ، އަޅުގަނޑުމެންގެ ގުނަވަންތަކުން ކުރާ ޢަމަލުތަކާ، އަޅުގަނޑުމެންނަށް އެ ކަންތައްތަކުގެ ސަބަބުން ޙަޤީޤަތުގަ ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވާނެ. ދަރިކަލުންނަށް މި ހަނދާންކޮށްދެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުގެ ތަނަވަސްކަން. އެހެން އޭނަގެ ޚިޔާލާ ފިކުރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމަށް، އޭނަ ކުރާ ޢަމަލުތަކަށް އެކަލާނގެ ޖަޒާ ދެއްވާނެ ކަމަށް، މިކަންކަން އޭނަގެ ހިތުގަ ސާބިތުކަމާއެކީ އޮންނަ ކަމަށް ވެއްޖިއްޔާ އެކަންކަން ކުރުން އުނދަގޫވެގެންދާނެ. ބައެއް ފަހަރަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ޢާންމު ޙާލަތުގަ ޢާންމު އިންސާނުންގެ އުޞޫލަކީ މީހަކު ބަލަން ހުއްޓާ ޖެހިލުންވާ ކަހަލަ ކަމެއް ކުރަން އުނދަގޫވޭ. މީހަކަށް އުނދަގޫ ކުރަން ވެސް އޭނަ ފެންނަ ހިސާބުގަ އުނދަގޫ ކުރަން ވެސް ބައެއް ފަހަރަށް އުނދަގޫވޭ. އެހެން މި ވަގު ވަގަށް ސިއްރު ސިއްރުން ކޮންމެސް ކަމެއް ކޮށްލާ ގޮތް ވަނީ. އެއީ އޭނައަށް ނުފެންނާނެތީ. އެކަމަކު ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަކަށް އެއްވެސް ކަމެއް ސިއްރު ނުވާނެކަން މީ ވިސްނާލަން ޖެހޭ ނުކްތާއަކީ. އަޅުގަނޑުމެންނަށް ހީވަނީ އާދައިގެ އިންސާނަކަށް ނުފެންނަންޏާ ދެން އެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެންވާ ފަރާތަށް ވެސް މި ސިއްރެކޭ ކުރެވެނީ. އެހެން ނަމަވެސް ޙަޤީޤަތުގަ އެހެނެއް ނުވާނެ. އެހެން އިންސާނާގެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެންވާ ފަރާތެއް ވާކަމަށް، އެ ޢަމަލުތައް ހިސާބު ބެއްލެވޭނެ ކަމަށް، އެ ޢަމަލުތަކަށް ޖަޒާ ދެއްވޭނެ ކަމަށް، އެ ޤަބޫލުކޮށްގެން އަޅުގަނޑުމެން އެގޮތުގަ ޢަމަލުތައް ސީދާ ކުރެވޭތޯ މަސައްކަތްކޮށްގެން މި ހެޔޮ ޢަމަލާ ހަމަޔަށް އިންސާނާ ވާރުތަކޮށްދެނީ. އެހެންވީ މި ކަންކަން މީ މީގެ ތެރޭގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކްތާއެއް. ރެވި އޮއްޓަރެއްގެ މިންވަރުގެ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގަ ވިޔަސް، އެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަމެކޭ. އެކަން ސިއްރުވެފައެއް ނޯންނާނެ. ހަމަ އެގޮތަށް އެއީ ކިތަންމެ ބޮޑު އެއްޗެއްގެ ތެރެއަށްލާ ފޮރުވާފައި އެއްޗެއް ކަމަށް ވިޔަސް، އެ ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެ ވޮޑިގެން ވާނެ. އެހެންވީމަ، އެއީ އެކަލާނގެ ޒާތުފުޅަށް ސިއްރު ކުރެވޭ ކަމެއް ނޫން. އަޅުގަނޑުގެ ޚިޔާލަށް އަންނަނީ، ޢުމަރުގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނު މަނާކުރައްވާފަ އޮތީ މި މަކަރު ހަދައިގެން އެއްޗެތި ވިއްކާ އުޅުން. އެހެން އުޅެނިކޮށް، މި މަދީނާގަ އުޅުނު ނިކަމެތި އަންހެނަކު އޭނަގެ އަންހެން ދަރިފުޅަށް ގޮވާލާ މި ބުނަނީ، އެ ދަރިފުޅާ މަންޖެ، މިއަދު ގަނެގެން ގެނެސް، މިއަދު މި ކިރު ފެލައިގެން ގެނެސްފަ ހުރި ކިރު ބާލިދީ ހުންނާނެ، އެޔަށް ކޮންމެސް ވަރަކަށް ފެން އަޅާ ގަޑުބަޑުކޮށްގެން ބާޒާރަށް ނެރެގެން ވިއްކާށޭ. ދެން މި އަންހެން ދަރިފުޅު މަންމަޔަށް މި ވިސްނާދެނީ، މަންމާއޭ އެއީ އެއްގޮތަކަށް ވެސް އެހެން ކުރަން ޖެހޭނެ ކަމެއް ނޫނޭ، ޢުމަރުގެފާނު އޮތީ އެކަން މަނާ ކުރައްވާފަ. ދެން މިހާ ހިސާބުން މަންމަ މި ބުނަނީ ޢުމަރުގެފާނު އެބަ ހުރި ހެއްޔޭ މިތާގަ އެކަންތައް ބަލަން. އެ އަންހެން ކުއްޖާ އޭރުގަ މި ވިސްނާދެނީ، މަންމާއޭ ޢުމަރުގެފާނު މިތާގަ އެކަން ބަލާކަށެއް ނެތޭ. އެހެން ނަމަވެސް ޢުމަރުގެފާނަށް މަންމަޔަށް އަދި ތިމަންނަ ހައްދަވާ ބޮޑުކުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެންގެ މި ޢަމަލުތައް ބައްލަވާ ވޮޑިގެންވޭ. އެހެންވީމަ، މަންމާއޭ ﷲ އަށް ތަޤްވާވެރިވާށޭ ބުނާ ކަހަލަ ޢިބާރާތެއް މި ހަގީގަތުގަ ވިސްނާދެނީ. އެހެންވީމަ، އެ ޢަމަލުތައް އެކަލާނގެ ބައްލަވާ ވޮޑިގެންވާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް އެކަލާނގެ މަކަރު ނުހެދޭއިރު، އާދައިގެ އިންސާނަކަށް ކީއްކުރަންތޯއޭ މަކަރު ހަދަންވީ؟ އެ މަކަރެއް ހެދޭވަރުގެ ފަރާތަކަށޭ މަކަރު ހަދަން ވާނީ ހަގީގަތުގަ ބުނާ ކަހަލަ. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް މަކަރެއް ނުހެދޭނެ. އެކަލާނގެ މަކަރުވެރިކަމުގެ ވެސް އެންމެ މޮޅު ފަރާތްކަމުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، "ومكروا ومكر الله والله خير الماكرين." އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ކުރަމުންދާއިރު، އަޅުގަނޑުމެން ހަގީގަތުގަ ވިސްނަން ޖެހޭނެޔޭ، އެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވާކަމަށް، އެ ޢަމަލުތައް އަޅުގަނޑުމެން ކިތަންމެ ސިއްރުން ކުރިކަމުގަ ވިޔަސް، އެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްރު ކުރެވޭނެ ކަމެއް ނޫންކަމަށް، އެކަމަށް ޙައްޤު ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެކަން. އެހެންވީމަ، މީ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު ހަމަ ވިސްނާލަންވީ ނުކްތާއެކޭ. އާދެ، ދެންމެ އިބްރާހިމް އަޙްމަދުގެ ވާހަކަފުޅުގައި އިޝާރާތް ކުރެއްވި ނުކްތާއަކަށް އަޅުގަނޑު ވެސް ކޮންމެސް އެއްޗެއް ދަންނަވާލާ ހިތްވޭ. ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޑު އިވޭ ނުވަތަ ފެންނަމުންދާ މަންޒަރަކަށް ވާތީ. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އަޑު އިވޭ، ފިރިމީހާ ބުންޏޭ މިވެނި ކަމެއް ނުކުރާށޭ. ނުވަތަ ތިމަންނަ މިވެނި ކަމެއް މި ނުކުރަނީ ފިރިމީހާ ބުނެގެންނޭ. ހަގީގަތު އަޅުގަނޑު ދަންނަވާނީ، ފިރިމީހާ އެ ނުކުރަން ބުނި ކަންތައް، އެ ކަމަކީ ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން، ޞައްޙަ ޙަދީޘްފުޅުން ސާބިތުވެފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، ފިރިމީހާ ތަބާވާކަށް ނުޖެހޭ، ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ. އެއީ ފިރިމީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅާ ދެކޮޅަށް އެއްވެސް އެއްޗެއް ބުނުމުގެ ޙައްޤެއް ފިރިމީހާ ލިބިގެން ނުވޭ. ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، އެގޮތަށް އިއްތިފާޤުވެފައިވޭ. އެހެންނަމަވެސް ވަރަށް ގިނަ ފަހަރަށް ބައެއް މީހުންގެ ފަރާތުން އަޑު އިވޭ، ފިރިމީހާ ތިމަންނަ ކާރީ ބުނޭ މިވެނި ކަމެއް ނުކުރާށޭ، ފިރިމީހާ މިވެނި ކަމެއް ނުކުރާށޭ ބުނެގެންނޭ ތިމަންނަ މިވެނި ކަމެއް ނުކުރަނީ. އެއީ ފިރިމީހާޔަށް ލިބިގެންވާ ޙައްޤުތަކުގެ ޙައްދު ފަހަނައަޅާ ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދޭ އެއްވެސް ކަމެއްގަ ފިރިމީހާޔަށް އެކަން ނުކުރުމަށް ނުވަތަ ކުރުމަކަށް އަމުރެއް ނުކުރެވޭނެ. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘްފުޅެއްގަ މިވަނީ، "لا طاعة لمخلوق في معصية الخالق." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ މާތް ﷲ އަށް އުރެދުމަށްވާ އެއްވެސް ކަމެއްގަ އެއްވެސް މަޚްލޫޤަކަށް ކިޔަމަންވުމެއް ނެތޭ. އެހެންވީމަ، ފިރިމީހާޔަށް އެއްވެސް ޙާލަތެއްގަ އަނބިމީހާޔަށް ވެސް އަމުރެއް ނުކުރެވޭނެ، އަދި ދަރިޔަކަށް ވެސް އަމުރެއް ނުކުރެވޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ކަމެއްގަ ވަކި ގޮތަކަށް ކަނޑައަޅުއްވާފަ އޮންނަ ކަމަކާ ދެކޮޅަކަށް. އެހެންނޫން، އޭނަޔަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤުތަކެއް ދެއްވާފައިވޭ. އެ ޙައްޤުގެ ތެރޭގަ ނޫނީ އެ ދާއިރާ ތެރޭގަ އޭނަ އުޅެވިދާނެ. އެކަމަކު އެ ދާއިރާއިން ބޭރުވުމަކީ އޭނަޔަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެހެން އެއްވެސް އަންހެނަކަށް ވެސް އަދި ފިރިހެނަކަށް ވެސް ދަރިޔަކަސް ކުއްޖަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތާ ޚިލާފަށް މީހަކަށް އަމުރު ކުރާ ކަމުގަ ވާނަމަ، އޭނާގެ އަމުރަކަށް ކިޔަމަންވުމެއް ނެތްކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން ސާބިތުވެއެވެ. ދެން ކުރިއަށް ގެންދަވާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ދެން އަޅުގަނޑުމެން މި ލުޤްމާން ސޫރަތުގެ 17 ވަނަ އާޔަތަށް ބަލާލާއިރު، ނުވަތަ އެ އާޔަތަށް ބަލާލުމުގެ ކުރިން އަޅުގަނޑުމެން މި ކީރިތި ރަސޫލާގެ ޙަދީޘަކަށް ރުޖޫޢަވާއިރު އެކަލޭފާނު މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ އޮތީ މީހަކު އެކަލޭފާނަށް ސުވާލު ކުރީ، ދެންމެ އިބްރާހިމް ޙަދީޘް މި ޙަދީޘް ވިދާޅުވެ ދެއްވައިފި ތިޔަބޭފުޅުން. އާދެ، އެންމެ ހެޔޮ ޢަމަލަކާ ބެހޭގޮތުން ކީރިތި ރަސޫލާ އެކަލޭފާނުގެ ޞަޙާބީން ސުވާލު ކުރަނީ އެކަލޭފާނަށް، އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ ނަމާދު، އެ ނަމާދު ވަގުތުގަ އަދާ ކުރުމާ. ދެން އެބޭކަލުން ދަނީ ދެން ކޮންކަމެއްތޯ ޙަދީޘް ކުރެއްވީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ. ދެން އެބޭކަލުން ދެން ކޮންކަމެއްތޯ އެކަލޭފާނު ވިދާޅުވި އެއީ މާތް ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމީ. މި ބުޚާރީ މުސްލިމުގަ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. މި އައްޠަބަރާނީ ކިތާބުލް ޢަޝްރާގަ ބަޔާންކޮށްފައިވޭ، "وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما." މި އާޔަތުގެ ތަފްސީރު ނުވަތަ މި އާޔަތާ ބެހޭ ގޮތުން އަބޫ ޢަބްދުއްރަޙްމާން ޢަބްދުﷲ ބުން އަޙްމަދު ބުން ޙަންބަލްއާ އަދި މި އަޙްމަދު ބުން އައްޔޫބު ބުން ރާޝިދު، މުސްލިމާ ބުން ޢަލްޤަމާޔާ، އަން ދާވޫދު ބިން އަބީ ހިންދު، މި ސަޢުދު ބުން މާލިކު ވިދާޅުވި ކަމަށް ބަޔާން ކުރައްވާފައިވަނީ، ތިމަންނައަކީ ތިމަންނަގެ މަންމައަށް ވަރަށް ކިޔަމަންތެރި މީހަކީމޭ. ތިމަން ކަލޭފާނު އިސްލާމް ވަޑައިގަތުމުން މަންމަ ބުންޏޭ، ކަލޭ ކިބައިން ތިމަންނަ މި ފެންނަނީ ކޮން މަންޒަރުތަކެއް ހެއްޔޭ؟ ކަލޭގެ ކާބަފައިންގެ ދީނުން ބޭރުވެ، ބޭރު ޢަމަލުތަކެއް އެބަ ކުރަމުވޭ. ކަލޭ އެކަންތައް ދޫކޮށްލުމަށް ދާންދެން ތިމަންނަ މަރުވަންދެން ވެސް ކެއުމާއި ބުއިމުން ދުރުހެލިވާނަމޭ. އަދި ތިމަން ކަލޭފާނާ ދުރުހެލިވަޑައިގެންނެވި މަންމަ އޭރު ތިމަންނާ ކަލެޔާ ދުރުވެ، އަދި ތިމަންނާ މި ޢަމަލުތައް ކުރަން ފެއްޓުމުން މީސްތަކުން ކަލެޔާ ދިމާލަށް ބުނާނެ، ކަލެޔާ ތީ ކަލޭ މަންމަގެ ގާތިލޭ. މިހެން ކިޔާނެ. ތިމަން ބުނީމޭ މަންމާއޭ ތިހެން ނަހަދާށޭ. ތިޔަ ކަންތައްތަކަށްޓަކާ ތިމަންނަ ތިޔަ ދީނަށް، ތިމަންނަގެ މި ދީން ދޫކޮށެއް ނުލާނަމޭ. މަންމަ ނުކާ ނުބޮއި ރެޔާ ދުވާލު ނުވަތަ އެއްރޭ އެއްދުވާ ވަންދެން މަންމަ ހުއްޓޭ. އޭގެ ސަބަބުން މަންމަގެ ހަށިގަނޑަށް ލޮޑުކަމާ، ބަލިކަމާ، ނިކަމެތިކަން ލިބިގެން ދިޔޭ. އެ މަންޒަރު ފެނުމުން ތިމަންނަ މަންމަޔަށް ބުނީމޭ، މާތް ﷲ ގަންދީ ބުނޭ، މަންމަޔަށް 100 ނަފްސު ލިބިފަ އެއީ ނަފްސް ފަހަރަކު ނަފްސެއް ނަފްސެއް މަންމަގެ ހަށިގަނޑު ތެރެއިން ނުކުންނަމުން ދިޔަ ކަމުގަ ވީނަސް ތިމަންނަ އިސްލާމް ދީނެއް ދުލެއް ނުކުރާނަމޭ. މަންމަ ބޭނުމޭ މަންމަ ކާށޭ، މަންމަ ބޭނުމޭ މަންމަ މި ނުކާށޭ. އެހެން ބުނުމުން މަންމަ ކުރީގެ ގޮތްތައް ދޫކޮށްލާފަ، މަންމަ ކެއުމާ ބުއިމާއިގެން މާނައަކީ އެހެންޏާސް މަންމަގެ ހަޔާތުގެ ކަންތައްތައް އޮންނަ ގޮތަށް ދިރިއުޅުމުގެ ކަންތައްތައް ބެހެއްޓެވިއޭ. އާދެ، މި އެހެންކަމުން އަޅުގަނޑުމެންނަށް މީން އެނގޭ އެއްޗަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންނަށް ދެމެއަކު މި ޖަމީލު ވެސް އަދި އިބްރާހިމް ވެސް ވިދާޅުވެދެއްވާފި މި އަޅަކު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމަށް ވާކަމަށް އަމުރު ކުރާކަމުގަ އެއްވެސް ހާލެއްގަ އެއްވެސް މީހަކު އެމީހަކަށް ކިޔަމަންތެރިކަން އަދާކޮށްގެން ނުވާނެ. އާދެ، މި ޖަމީލު ވެސް ވިދާޅުވެއްޖެ، لا طاعة لمخلوق في معصية الخالق. މާތް ﷲ އުރެދުމަށްވާ ކަމަކަށް މަޚްލޫޤަކު އަމުރުކޮށްފި ކަމުގަ ވާނަމަ އެކަމަކަށް ކިޔަމަންތެރިކަން އަދާކުރުމެއް އިސްލާމް ދީނަކު ނޯވޭ. އެއީ ކޮންމެ ފަދަ މީހަކު، ކޮންމެ ފަދަ މަގާމެއްގަ ހުރި މީހަކު ކަމުގަ ވީ ނަމަވެސް، އެފަދަ ކަމަކަށް އަމުރުކޮށްފި ކަމުގަ ވާނަމަ، އެފަދަ ކަމަކަށް ކިޔަމަންތެރިކަން އަދާކުރުމެއް ދީނަކު އަންގަވާފައެއް ނުވޭ. އާދެ، އެއީ މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ފެނޭ ވަރަށް ގިނަ ކަންތައްތަކަށް ބައެއް މީހުން އެ ބުނޭ، ފަސޭހައެއް ނޫންހޭ ދޫކޮށްލާފަ ފަހުން އެކަމެއް އަދާކުރާނީއޭ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭގަ މިހާރަކަށް އައިސް އެންމެ މަޝްހޫރުވެގެން މިއުޅޭ ކަމަކީ، މިސާލަކަށް ޓެސްޓު ދުވަސްވަރާ ދިމާވާތީ ރޯދަ ހިފުން ދޫކޮށްލުން. އެހެންނަމަވެސް ހަގީގަތުގަ އެއީ ދީނުގަ އެކަން އޮތް ގޮތެއް ނޫން. ދީނުގަ އަޅުގަނޑުމެން އަންގަވާފަ އޮތީ އަޅުގަނޑުމެން އިމްތިހާނެއް އެއްޗެއް ނަމަވެސް މަސައްކަތަކާ ކުރިމަތިލާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނަ ގުޅުން ގާއިމު ކުރުމަށް، އެ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް. އެހެންނަސް އަޅުގަނޑުމެން މި އިމްތިހާނަށް މިދަނީ ފިލާވަޅު ދަސްކޮށްގެން، އެ ކަލާނގެ އަންގަވާފަ ކަމެއް ދޫކޮށްލާފަ. އަޅުގަނޑަށް ހީވަނީ މީހާގެ ރޫޙާނިއްޔަތު ވެސް ވަރުގަދަވާނެ ކަންނޭނގެ މީހާ ރޯދަ ހިފައިގެން، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އޭނަ އެ އެދޭ ކަމަކާއިގެން ދަތުރުކުރާއިރު. އޭގެ ވަރަށް ރީތި މިސާލެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. މިސާލަކަށް މޫސާގެފާނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރެއްވީ ކީކޭތޯ؟ އެކަލޭފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތީ އެކަލޭފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުނާޖާ ދަންނަވުމަށްޓަކާ 40 ދުވަހު ރޯދައަށް ހުންނެވުމަށް. އަދި މިފަދަ އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ޙަޔާތަށް ބަލާލި ކަމުގަ ވީނަސް އަޅުގަނޑުމެންނަށް ފެންނަނީ އަބަދުވެސް އެކަލޭފާނު ރޯދަފުޅުން ހިއްޕެވުން. އަބަދުވެސް މިސާލަކަށް ބައެއް ފަހަރު އަޞްޙާބުބޭކަލުން ވިދާޅުވި ތިމަންމެން ހީކުރަމު ކީރިތި ރަސޫލާ ދެން އަބަދު ރޯދައަށް ހުންނަވާނެ. މިފަދަ ގޮތަކަށް އެކަލޭފާނުގެ ޙަޔާތްޕުޅު ކަންތައްތައް މި ހުންނަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް ޚާއްޞަކޮށް ކިޔަވާކުދިން ސަމާލުކަން ދޭންވީ ކަމަކީ، އަޅުގަނޑުމެން ދަސްކުރާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން ހިތުގަ ހަރުލާފަ ހުންނާނީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެމެދުގަ އޮންނަ ގުޅުން ރަނގަޅަށް ގާއިމުވެގެންކަން އަދި އެ ގުޅުން އިތުރަށް ވަރުގަދަވެގެންކަން. މިސާލަކަށް ޓެސްޓު އައިސް ޖެހުނީމަ ދެން އަޅުގަނޑުމެން އެ ކުރާ ކަންތައްތައް ކުރުމުގެ ބަދަލުގަ ނުވަތަ ނަމާދު ކުރުމާ މި ކަންތައްތައް ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ފެށުނީއްސުރެވެސް ދާއިމީކޮށް މި ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެމެދުގަ އޮންނަ ގުޅުން ގާއިމުވެފަ، ގުޅުން ކެނޑިގެން ތިބި ބަޔަކަށް ނުވާނެ. އެހެންކަމުން އެކަލާނގެ ބަރަކާތާ، ރަޙްމަތާ، އެކަލާނގެ ވާގިވެރިކަމާ، މަދަދާ މި ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ލިބިގެންދާނެ. އެ ޓެސްޓުގެ ވަގުތުގަވެސް އެއްވެސް ހާލެއްގަ ރޯދަ ދޫކޮށްލާފަ ކައި ބަނޑުބޮޑުކޮށްގެނެއް ނޫން މި އެ އިމްތިހާން ހަދަން ދާންވާނެ. ހަގީގަތުގަ ތިމާގެ ބަނޑުބޮޑުވުމަކީ ވެސް ތިމާ ކަންނެތްކޮށްލާ، ލޮޑުކޮށްލާ، ސިކުނޑި ވަރުބަލިކޮށްލާ ކަމެއް. އެހެންކަމުން މީހާ ކީރިތި ރަސޫލާ އަންގަވާފަ އޮތީ ކާއިރުވެސް އެ މީހާގެ ހަށިގަނޑަށް ބަލައިގެން ތިންބައިކުޅަ އެއްބައި ފެނަށް، ތިންބައިކުޅަ އެއްބައި ކެއުމަށް، ތިންބައިކުޅަ އެއްބައި އޭނަ މި ނޭވާލުމަށް ބަހައްޓާފަ މި ކަހަލަ ކަންތައް، މި ކަންތައްތައް ކުރުމަށް. އެހެންކަމުން މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ކަންތައްތައް ކަނޑައަޅުއްވާފަ މިވަނީ ވަރަށް މި ވަރަށް ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންތައްތައް އަޅުގަނޑުމެންގެ ޙިކްމަތަށް ނުވަތަ އިންސާނާ ކޮންމެހެން ބޭނުންވާނެ ގޮތްތަކަށް އެ ކަންތައްތައް ލައްވާފަ ވަނީ. އެއްވެސް ހާލެއްގަ އިންސާނާއަށް ދަތިކަމެއް އުނދަގޫވާ ކަމެއް ދީނުގަ އެއްވެސް ކަމެއް ކަނޑައަޅުއްވާފައެއް ނުވޭ. އެއީ ރޯދަ ކަމުގަ ވީނަމަވެސް، ޙައްޖުގެ އަޅުކަން ކަމުގަ ވީނަމަވެސް، ނަމާދު ކުރުން ކަމުގަ ވީނަމަވެސް، ޛިކުރު ކުރުން ކަމުގަ ވީނަމަވެސް، މި ހުރިހާ ކަމެއް ލައްވާފަ ވަނީ އިންސާނާގެ މަސްލަހަތަށް، އިންސާނާގެ ފައިދާއަށް. މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ލުޤްމާނުގެފާނުގެ ވާހަކައިން ވެސް އަޅުގަނޑުމެން ލިބޭ ޢިބްރަތްތަކެއް، އަދި ލިބޭ ދަރުސްތަކެއް. އެކަލޭގެފާނު ދަރިކަލުން ވިދާޅުވަނީ މި ކަންތައްތައް އަޅުގަނޑުމެން ބަޔާންކޮށްދެއްވާފަ ވަނީ އެއްވެސް ހާލެއްގަ މި މީހަކަށްޓަކާ ތިމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނަ ގުޅުން ގާއިމު މި ކަނޑާލައިގެން ނުވާނެ ކަމަށް މިފަދަ ވާހަކަތައް މި އަދި ޚާއްޞަ ގޮތެއްގަ މި މަޚްލޫޤަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމަކަށްވާ ކަމެއް ކިޔަމަންތެރިކަން އަދާކުރުމެއް ނެތްކަމަށް. އަދި ލުޤްމާން ސޫރަތުގެ 16 ވަނަ އާޔަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. މާނަޔަކީ، އޭ ދަރިފުޅާއޭ، ހަމަކަށަވަރުން ޢަމަލަކީ ރެވި އޮއްޓަރެއްގެ ބަރުދަން ހުރި ޢަމަލެއް ކަމުގަ ވިޔަސް، ހިލައިގެ ތެރޭގަ ވިޔަސް، ނުވަތަ އުޑުގަ ވިޔަސް، ނުވަތަ ބިމުގެ ތެރޭގަ ވިޔަސް، ޤިޔާމަތްދުވަހު ﷲ އެ ޢަމަލެއް ގެންނަވާނެ. ހަމަކަށަވަރުން ﷲ އީ އޯގާވަންތަކަން ބޮޑު، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި މާނަޔަކީ، ލުޤްމާނުގެފާނު އެކަލޭގެފާނު ދަރިކަލުންނަށް ވިދާޅުވި، އޭ ދަރިފުޅާއޭ، މިތަނުގަ އެކަލޭގެފާނު ބޭނުންފުޅުވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ، އަދި އެކަލާނގެ މި ހުރިހާ ކަމަކަށް ވެސް، ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާކަން އެކަލޭގެފާނު ދަރިކަލުންނަށް ބަޔާންކޮށްދެއްވުން ނުވަތަ ހާމަކޮށްދެއްވުން. މިކަމަކީ އިންސާނަކަށް ވަރަށް ވިސްނާގަންނަ ވަރަށް ފަސޭހަ ކަމެއް. ހަގީގަތުގަ މި ޚަރްދަލް ނުވަތަ ރެވި އޮއްޓަރަކީ އިންސާނާގެ ހިއްސުގެ ގޮތުން ނުވަތަ ހިއްސީ އެއްޗަކުން ބަލާލާ ހަގީގަތު އެހާ ބުރަދަން ހުރި އެއްޗެއް ނުވަތަ އެފަދަ އެއްޗެއް ކަމުގަ އިންސާނާ ނުދެކޭ އެއްޗެއް. ނުވަތަ މި ޒަމާނުގެ އަޅުގަނޑުމެން ކުރިމަތީގަ އެވީ ރެވި އޮއްޓަރެއްގެ އެއްޗަކީ މިންވަރަކީ އެއްވެސް އެއްޗެއް އަގެއް ހުރި އެއްޗެއް ނޫން. ނަމަވެސް އެ ރެވި އޮއްޓަރުގެ މިންވަރު އެތަނުގަ އިންސާނާގެ ރިޒުގު ގޮތުގަ ގެންނަވާފި ނަމަ، އޭތި ހޯދުމަށް ނުވަތަ އެތަކެތި ބެހުމާ ހަވާލުވެފަ ހުރި މީހާ ގާތަށް ގޮސް އޭތި ހޯދުމަށް އިންސާނާ މަސައްކަތް ކުރީސް. އެ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ، މިސާލަކަށް އޭނައަށް ފައިދާ ހުރި އެއްޗެއް ކަމުގަ ވީނަމަ. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު، މި އާޔަތުގަ އެކަލޭގެފާނު ދަރިކަލުންނަށް މި ލުޤްމާނުގެފާނު ބަޔާންކޮށްދެއްވަނީ ހަގީގަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ކަމެއް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެކަން، އަދި އެކަލާނގެ ހުރިހާ އެއްޗެއް ހިސާބު ކުރައްވާކަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއްވެސް އެއްޗެއް ޝަރީކު ކުރެވޭނެ ފަރާތެއް ނޫންކަމާ، މިގޮތުން ރިވާވެގެންވާ ގޮތުގަ ލުޤްމާނުގެފާނު އެކަލޭގެފާނު ދަރިކަލުންނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ދަރިކަލުން އެކަލޭގެފާނުގެ ބައްޕާފުޅާ މި ސުވާލު ކުރަނީ، މިއޮއް މާ ކަނޑަށް އަޅުގަނޑުމެން އެއްޗެއް މިސާލަކަށް ރެވި އޮއްޓަރެއްގެ މިންވަރަށް ވިޔަސް ނުވަތަ މިސާލަކަށް މި ހަނޑޫފުކެއް ނަމަވެސް އަޅުގަނޑުމެން އެއްލާލާފި ކަމުގަ ވާނަމަ، އެ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުގަ އެ ކަންތައްތައް ވާނެ ހެއްޔޭ ނުވަތަ އެކަލާނގެ އެ ކަންތައްތައް ދެނެވޮޑިގެން ވާނެ ހެއްޔޭ؟ އާދެ، މި އަޅުގަނޑުމެންނަށް އެނގޭ މި ކަންތައްތަކަކީ އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްރުވެގެން ވާނެ ކަމެއް ނޫންކަން. އޭގެ ވަރަށް ރީތި މިސާލުތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ކީރިތި ރަސޫލާ ސުންނަތުގަ މި ބަޔާންވެގެން އެބަހުރި. އެއީ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް ރުޖޫޢަވާ އަލްއަންބިޔާ ސޫރަތުގެ 47 ވަނަ އާޔަތުގައި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަތީ، ونضع الموازين القسط ليوم القيامة فلا تظلم نفس شيئا وإن كان مثقال حبة من خردل أتينا بها. މާނައަކީ، ޤިޔާމަތްދުވަހުގަ ތިމަން ﷲ ޢަދުލުވެރިކަމާ ޙިކުމަތުގެ މީޒާން ލައްވާހުށީމޭ. ފަހެ އެއްވެސް މީހަކަށް އަނިޔާވެރިކަމެއް ނެތޭ. އެމީހެއްގެ ޖަޒާ އެމީހަކަށް ފުރިހަމައަށް ލިބޭނެތޭ. ކުޑަކުޑަ އޮއްޓަރެއްގެ މިސްޤާލު ކަމުގަ ވިޔަސް އެ ގެންނަވާހުށީމޭ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. މާނައަކީ، ފަހެ ކުނޑިފުކެއްގެ ބަރުދަން ވިޔަސް ހެޔޮކަމެއް ކޮށްފި މީހާ އެކަން ދެކޭނެ. އަދި ހަމަ އެފަދަ މިންވަރެއް ނުބައިކަމެއް ކޮށްފި މީހާ ވެސް އެކަން ދެކޭނެ. އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ މިސާލަކީ، އެކަލާނގެ ކަންތައް ދެނެވޮޑިގެންވާ ގޮތުގެ މިސާލަކީ، ކަޅު އަނދިރި ރެއެއްގަ ކަޅު ހިލަ ދައެއްގެ މަތީގަ ކަޅު ހިނި ހިރޭ މަންޒަރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާ ކަމަށް، އެކަލާނގެ ޢިލްމުފުޅުގަ އެ ހުރިހާ ކަމެއް ޝާމިލުވެގެންވާ ކަމަށް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްވެސް ކަމަކީ އެކަލާނގެ ވަންހަނާވެގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އެކަލާނގެ ސިއްރުކޮށްގެން ކަންތައްތައް ކުރަން އެއްވެސް ހާލެއްގަ ޚިޔާލު ކޮށްގެން ވެސް ނުވާނެ ކަމަށް. އެކަލާނގެ އެ އެއްވެސް ކަމަކީ ސިއްރުވެގެން ވާނެ ކަންތައްތަކެއް ނޫންކަން ކުރިން އަޅުގަނޑު މި ދެއްކި ވާހަކަތަކުން ތިބޭފުޅުންނަށް އެނގިގެންދާނެ. އާދެ، އަޅުގަނޑުމެންނަށް މި ދުނިޔެ ވިސްނާލި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން އެނގިގެންދޭ. އެހެން އެހާ ކުޅަދުންވަންތަ ފަރާތަކަށް އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް އެނގިވޮޑިގެން ނުވާނެ އެއްވެސް ސަބަބެއް އޮވެގެން ނުވާނެ. މި ދުނިޔެ ހައްދަވާ ދުނިޔޭގެ ވާހަކަތަކެތި ލެއްވުމުގެ ކުޅަދާނަކަން އެކަލާނގެއަށް ލިބިވޮޑިގެންވާ ގޮތަށް އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ވެސް ދެނެވޮޑިގަތުމުގެ ކުޅަދާނަކަން، ކުޅަދުންވަންތަކަން އެކަލާނގެއަށް ލިބިވޮޑިގެންވާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެން އަނެއްކާވެސް އަޅުގަނޑުމެން މި ބަލާލަނީ ސޫރަތު ލުޤްމާނުގެ 17 ވަނަ އާޔަތަށް. އެއީ ލުޤްމާނުގެފާނު އެކަލޭގެފާނުގެ މި ދަރިކަލުންނަށް ދެއްވި ވަޢުޡުގެ ތެރެއިން، ނަޞޭޙަތުގެ ތެރެއިން ހިމެނޭ ވާހަކަތަކެއް. އެއީ މި ކޮންމެހެން އެނގެން ޖެހޭ އުޞޫލުތަކާ، ޤަވާޢިދުތަކާ، ހެޔޮ ޢަމަލުތައް އޭގެ ތެރޭގަ ހިމެނޭ ބައެއް މީގަ ޝާމިލްވެފައިވާ ވާހަކަތަކެއް. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر واصبر على ما أصابك إن ذلك من عزم الأمور. މީ ލުޤްމާނުގެ 17 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އޭ ދަރިފުޅާއޭ، ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރާށޭ، ނުބައި މުންކަރާތްތައް ނަހީ ކުރާށޭ، އަދި ކަލެޔަށް މެދުވެރިވާ ދަތިތަކަށް ކެތްތެރިވާށޭ، ހަމަ ކަށަވަރުން މިކަންކަމަކީ ލާޒިމުވެގެންވާ ކަންތައްތަކެކޭ. އާދެ، މި އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ހަގީގަތުގަ ޞާލިޙު ހެޔޮ ޢަމަލުތަކުގެ ފެށުމަކީ އެއީ ނަމާދު ކަމުގަ، އަދި ނަމާދު އޭގެ ވަގުތުގަ، ވަގުތުން ވަގުތަށް ފުރިހަމަކަމާއެކުގަ އަދާކުރަމުން ގެންދިޔުން ކަމަށް، މި އެ ކަލާނގެ ޚުޝޫޢަތްތެރިވެ، އެ ކަލާނގެ ޙަޟްރަތުގަ ތިމާ ހުއްޓި ހުރެ ދެންނެވޭ ދެންނެވުންތަކެއް ގޮތުގަ އެކަން އަދާކުރަމުން ގެންދިޔުމަށްޓަކާ، އަދި މުއުމިނެއްގެ ދުވަހުގެ ވަގުތުތަކުގަ މިކަން އޮތީ ދައުރުވާ ގޮތެއްގަ ލައްވާފާ ކަމަށް، އަދި އޭނަޔަށް އެ ދުވަހުގަ ލިބޭ ހިތްހަމަޖެހުމާ ފުރިހަމަކަން ލިބޭނީ ހަގީގަތުގަ މި ޢަމަލުތައް އެގޮތުގަ ފުރިހަމަޔަށް އަދާކުރެވިގެން ކަމަށް. ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު ހަގީގަތުގަ ވިސްނާލަންޖެހޭ ނުކްތާއެއް، އަޅުގަނޑުމެން ދުވާލެއްގަ މި ހޭދަކުރާ 24 ގަޑިއިރަކީ އެއީ ވަރަށް ގިނަ ވަގުތުތަކެއް. އެ 24 ގަޑިއިރު މިނެޓަށް ބަލާލާފިއްޔާ އެއީ އަދި އެއްވުރެ ގިނަވެގެން ދާނެ. އެ ކޮންމެ ގަޑިއެއްގަ މި 60 މިނެޓު އެބަ ހުރޭ. މީގެ ތެރެއިން މުޅި ދުވާލުގަ އަޅުގަނޑުމެން ނަމާދެއް ކޮށްލަން މި ނަގަނީ، ނަމާދަކަށް 5 މިނެޓެއްހާއިރު ވަގުތުކޮޅެއް ކަމަށް ވެއްޖިއްޔާ، އެ ގާތްގަނޑަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، 25 މިނެޓެއްހާއިރު ނުވަތަ ބައިގަޑިއިރެއްހާއިރު ނަމާދު އަދާކުރުމަށްޓަކާ މި ހޭދަކޮށްލަން މި ޖެހެނީ. 24 ގަޑިއިރުގެ ތެރެއިން އެންމެ ބައިގަޑިއިރުގެ ވަގުތެއް މި ހޭދަކޮށްލަން ޖެހެނީ. މި ވަގުތުކޮޅު އަޅުގަނޑުމެން ކީއްވެގެންތޯ ހުސްކޮށް ނުލެވެންވީ؟ މީ އަޅުގަނޑުގެ ހަމަ ހިތަށް އަރާ ސުވާލެއް. މިކަމަށް ހަގީގަތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން. ލުޤްމާނުގެފާނު ވިދާޅުވަނީ އެކަލޭގެފާނުގެ ދަރިފުޅަށް، އޭ ދަރިފުޅާއޭ، ނަމާދު ވަގުތު އަތުވެއްޖިއްޔާ އެކަން ފަސް ނުކުރާށޭ. އަދި ނަމާދު ފުރިހަމަޔަށް ކުރާށޭ. އަދި އޭގެ ސަބަބުން އަރާމު ލިބިގަންނާށޭ. ސަބަބަކީ އެއީ ކަލޭގެ މައްޗަށްވާ ދަރަންޏެކޭ. ނަމާދަކީ ކަލޭ ކޮންމެހެން އަދާކުރަން ޖެހޭ ކަމެކޭ. މިސާލަކަށް އަޅުގަނޑު މީހަކަށް މި ފައިސާއެއް ދޭން އޮވެއްޖިއްޔާ، އެ ހަމަ އަދާކުރަން ޖެހޭ ގޮތަށް ނަމާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އަދާކުރަން ޖެހިފައިވާ ދަރަންޏެކޭ. އެ ދަރަނި އެގޮތުގަ އަދާކުރާށޭ. އަދި ޖަމާޢަތުގަ ނަމާދު ކުރާށޭ. އަދި ތިބާ ހުރީ ދުނިދަނޑިއެއްގެ ނުވަތަ ލޮންސިއެއްގެ ކުރީގަ ކަމުގަ ވިޔަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރާށޭ. މާނައަކީ، ކިތަންމެ ދަތި ހާލުގަ، ކިތަންމެ ނުރައްކާތެރި ވަގުތެއްގަ ހުރި ކަމުގަ ވިޔަސް އެ ނަމާދު ފުރިހަމަ ގޮތުގަ އަދާކުރާށޭ. ދެން އަޅުގަނޑުމެންގެ ދީނަށް ބަލާލާއިރުގަ ހަގީގަތުގަ މި ހަނގުރާމައިގެ އެންމެ ބިރުވެރި ވަގުތުގަވެސް އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ނަމާދު ކުރަން. ނަމާދު ނުކޮށް ދޫކޮށްލެވޭކަށެއް ނޯވޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަވެސް ވިސްނާލަން ޖެހޭ ކަމެކޭ. ދެން ޢިލްމުވެރިން މިތާ ފާހަގަކުރަނީ، މައިންބަފައިންގެ މައްޗަށް ދަރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ވުމަށް ފަހުގަ ދެން އެ ދަރިންނަށް ދަސްކޮށްދޭން ޖެހޭ އެންމެ ފުރަތަމަ ކަމަކީ އިސްލާމީ ޝަރީޢަތޭ. އެ ޝަރީޢަތުގެ ފެށުމަކީ އެއީ ނަމާދޭ. އެހެންވީމަ، އިސްލާމީ ޝަރީޢަތް ވެސް ދަސްކޮށްދޭން ޖެހޭ، އަދި އެ ޝަރީޢަތުގެ ފެށުމެއް ގޮތުގަ، މާނައަކީ އިސްލާމީ ޝަރީޢަތުގެ ތެރެއިން ވެސް އެންމެ ކުރިން ދަރިންނަށް ދަސްކޮށްދޭން ޖެހެނީ އަޅުގަނޑުމެން ނަމާދޭ. އަދި އެކަމުގެ މައްޗަށް ދަރިން ތަރުބިޔަތުކޮށް ހާނުވާ ހަދަން ޖެހޭނެ. އަދި އެއް ހާލަތުން އަނެއް ހާލަތަށް ދަރިފުޅު ބަދަލުވެގެން ދާއިރުގަ އެކަމުގަ އެ ކުއްޖާ ދެމިހުންނާނެ ގޮތަށް އެކަމުގެ މައްޗަށް ދަރިފުޅު ހާނުވަން ޖެހޭނެ. އަދި ނަމާދު ކުރުމަށްޓަކާ އެ ދަރިފުޅަށް ބޭނުންވާ މި ސާފުތާހިރު ވާން ދަސްކޮށްދޭން ޖެހޭނެ. އަދި އެކަމަށް ތައްޔާރުވާނެ ގޮތްތައް ދަސްކޮށްދޭން ޖެހޭނެ. މީ ހަގީގަތުގަ ނަމާދުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. މީ އޭނާގެ ހަޔާތުގެ، އޭނާގެ ދިރިއުޅުމުގެ އަސާސް އޭގެ މަތީގަ ބިނާވެފައިވާ ކަންތައްތަކޭ. މިކަންކަން އެއްގޮތަކަށް ވެސް ދޫކޮށް ނުލާށޭ. އެހެން ވެގެންނޭ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މި ދަރިކަލުންނަށް، އެކަލޭގެފާނުގެ އާއިލާގެ ބޭފުޅުންނަށް މިކަންކަމަށް އެހާވަރަށް މި ގޮވާލައްވާފަ އޮތީ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ އުއްމަތުގެ މައްޗަށް އެކަލޭގެފާނު އެހާވަރަށް މި އިރުޝާދު ދެއްވާފަ އޮތީ. ރަސޫލާގެ ޙަދީޘްގަ އޮންނާނެ، ތިޔަބައިމީހުންގެ ދަރިންނަށް އަމުރު ކުރާށޭ، އެ ކުދިންގެ އުމުރުން 7 އަހަރު ވީމަ ނަމާދު ކުރުމަށް. "مروا أولادكم بالصلاة وهم أبناء سبع سنين واضربوهم عليها." އޭގެ މާނައަކީ، ނަމާދު ނުކުރާ ކަމަށް ވެއްޖެޔާ އެ ކުދިންނަށް މި އަނިޔާ ނުވާ ގޮތުގަ އަދަބު ދީ ހަދާގެން އެކަމުގެ މައްޗަށް އެ ކުދިން ހާނަން ޖެހޭނެ އުމުރުން 10 އަހަރު ވީމަ. "وهم أبناء عشر سنين وفرقوا بينهم في المضاجع." މިތާގަ މި ޙަދީޘްގަ މި ފަހަތުގަ މި އިންނަނީ އަދި އެ ކުދިން މި އުމުރުން 10 އަހަރު ވީމަ މި ދާންމަތި ވަކިކުރުމަށް ނިދާ ހެދުމުގަ. މިވެސް ހަގީގަތުގަ މި ވާހަކަޔާ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. އާދެ، އެހެންވީމަ މި ވާހަކަޔާ ތެރޭ އަޅުގަނޑުމެންނަށް މި އެނގުނީ އެންމެ މުހިއްމު އެއްކަމެކޭ ހަގީގަތުގަ ވެއްޖިއްޔާ ނަމާދު ޤާއިމް ކުރުމަކީ. އެއީ ސަބަބަކީ އެންމެ ބޮޑަށް މި ދަރިންނަށް މި ދަސްކޮށްދޭން ޖެހޭ އެއްކަމެކޭ އެއީ ނަމާދުގެ މައްޗަށް ލޯބި ކުރަން. އެ މި ނަމާދަށް ލޯބިކޮށް، ނަމާދު ފުރިހަމަ ގޮތުގަ އަދާކުރުމަކީ އޭނަ އެހެން ކަންތައްތަކުން، ޚާއްޞަކޮށް މި ފިތުނައިން ސަލާމަތްވެގެން ދާނެ ކަމެކޭ. އަދި އޭނަ މި ޒާތްޒާތުގެ މަގުތަކަށް، އަޅުގަނޑުމެންގެ މި އާދައިގެ ބަހުން ބުނާކަމުންޏާ ގޯޅި އަޅައިގެން ދިއުން ލަސްވެގެން ދާނެ ކަމެކޭ. ނުވަތަ މުޖްތަމަޢުގަ މިއުޅޭ ވިޔާނުދާ މީހުންނާ އެކީގަ އުޅުން ދުރުކޮށްލާނެ ކަމެކޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ މި ފަސްވަގުތު ނަމާދު އަދާ ބަރާބަރަށް ކުރާ މީހެއްގެ މިސާލު ޖައްސަވާފަ އޮންނަނީ ދުވާލަކު މި ފެންކޯރަކަށް އެރޭ މީހެއްގެ މިސާލުގަ. އެ ފެންކޯރަށް އޭނަ ކޮންމެ ދުވަހަކު ފަސް ފަހަރު އެރި ފެންވަރާ ހަދާކަމަށް ވަންޏާ، އޭނަގެ ގައިގަ ކުނި މިލަ ހުންނާނެތޯ ރަސޫލާ ސުވާލު ކުރައްވަނީ. ދެން އަޞްޙާބުން ދަންނަވަނީ ނުހުންނާނެ. ރަސޫލާ ޙަދީޘް ކުރައްވަނީ އެޔޭ ނަމާދު އެގޮތަށް ފަސް ދުވާލުގެ ފަސް ވަގުތުގެ ފަސް ނަމާދު ގަވާއިދުން ކުރާ މީހެއްގެ މިސާލަކީ، އޭނަގެ ކިބާގަ މި ބޮޑެތި ފާފައިގެ އަސަރުތަކެއް ހަގީގަތުގަ މި އޭނަ ނުކުރާ ބޮޑެތި ފާފަތައް އެގޮތަށް ނުކުރަން އޭނައަށް އާދަވެގެން ދާނެ. އަދި އޭނަ ކުރާ ކުދި ފާފަތައް ނަމާދުގެ ސަބަބުން އޭނަ ކިބައިން ނެތިގެން ދާނެ. އެ ފާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަތަކުން އޭނަ މިންޖުކޮށްދެއްވާނެ. ދެން މި ވާހަކައަށް އަޅުގަނޑުމެންނަށް ދަލީލު އެބަ ލިބޭ ކީރިތި ޤުރުއާނުން، "إن الصلاة تنهى عن الفحشاء والمنكر." ނަމާދަކީ ފާޙިޝްކަންތަކާ މުންކަރާތްތަކުން ސަލާމަތްކޮށްދޭ ކަމެކޭ. ދެން މި އާޔަތަށް ބަލާއިރުގަ ހަގީގަތުގަ މިތާގަ އިތުރަށް ތިން ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ގެނެސްދޭ. އެއީ އެއްކަމަކީ މި އާޔަތުގަ މި އިޝާރަތްކުރާ ނަމާދަށްފަހުގަ ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުން، الأمر بالمعروف. މިވެސް މުޖްތަމަޢަށްޓަކާ ވަރަށް ބޭނުންވާ ކަމެއް. މި ހެޔޮ ޢަމަލު ކުރަން ބުނަން ޖެހޭނެ ހަގީގަތުގަ. އެއީ މުއުމިނުންނަށް ހަނދާންކޮށްދިނުން އެއީ އޮންނަ ކަމެއް. ﷲ ވަޙީ ކުރާފުނަނީ، "وذكر فإن الذكرى تنفع المؤمنين." ހަނދާންކޮށްދޭށޭ، ހަމަކަށަވަރުން ހަނދާންކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރާނެ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި އެބަ ޖެހޭ، މުޖްތަމަޢުގަ އެބަ ޖެހޭ މިކަން ކުރަން. އެކި މީހުންނަށް ކުރެވޭނެ އެކި ގޮތްގޮތުން. މުޖްތަމަޢުގަ އެކި މި ޙާލަތްތަކުގަ އެކި ކަންތައްތައް ދިމާވެގެން ދާނެ. އެ ދިމާވާއިރުގަ ތިމާ ކުރިމަތީގަ މީހަކު ނުބައިކަމެއް ކުރާކަމަށް އެކަން ހުއްޓުވުން. އެއީ ހަގީގަތުގަ ވެއްޖިއްޔާ ހަމަ އަމުރު މަޢުރޫފްގެ ތެރެއަށް މި ދަނީ. އަދި والنهي عن المنكر ދާއިރުގަ. ދެން އަނެއްކަމަކީ، މި ހެޔޮކަންތައްތަކަށް އަމުރު ކުރުމާ އެކީގަ ނުބައިކަންތައްތައް ނަހީ ކުރުން. ދެން ތިންވަނަ ކަމެއް ގޮތުގަ މި އަންނަނީ ކެތްތެރިވުން، މީސްތަކުންގެ ފަރާތުން ކުރިމަތިވާ ނުބައިކަންތައްތަކަށް އަދި ދަތި ޙާލަތު ޖެހުނީމަ އެ ޙާލަތުގެ މައްޗަށް ވެސް ކެތްތެރިވުން. ދެން މި ވާހަކަޔާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ މިތާގަ އެބަ ހަނދާންކުރަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަހުރި. އެއްކަމަކީ، އަޅުގަނޑުމެންގެ މި ރަށްތައް ހުންނަ ގޮތުން، ރަށްރަށުގަ މީހުން އުޅޭ ހިސާބަށްވުރެ ތަންކޮޅެއް އެތެރެ ހިސާބުގަ މީހުން މި ދަނޑު ހައްދާ ހުންނާނެ، ގަސްގަސް ހައްދާފަ ހުންނާނެ. ދެން މި އަޅުގަނޑުމެން އެ ކަންތައްތައް މިސާލަކަށް މަގުގަ ހިނގާފަ ދަމުން، އަޅުގަނޑު އަތުގަ ވަޅިއެއް އޮތީމަ ގަހުގަ ޖަހާ ބުރިކޮށްލާފަ ދާންވީ. އަނެކަކު މި ހުންނަނީ ބަލަހައްޓައިގެން. އޭނަ އަނގައިން ބުނެގެންނެއް ވާކަށެއް އެ ދަރިފުޅާ ތިހިން ނަހަދާށޭ. ނޫނީ މިވެނި މީހެކޭ ތިހިން ނަހަދާށޭ. ތީ މުޖްތަމަޢުގެ އެންމެންނަށް ދެވޭ ވަރަށް ބޮޑު ގެއްލުމެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ، މި އުސޫލަށް އަޅުގަނޑުމެން ބަލާލަ، މީ ހަގީގަތުގަ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީ ކުރުމަކީ. މީ މުޖްތަމަޢުގަ އުޅޭ ކޮންމެ ފަރުދަކަށް ވެސް ހަމަ ކުރެވިދާނެ ކަމެއް. އެހެން ތިމާގެ ކުރިމަތިން އެކަހާ ކަންތައްތައް ފެނުނީމަ، ލޯ މަރާލާފަ، ހަގީގަތުގަ އެއީ އޭނަ ލޯ ހުޅުވައިން ހުރިކަން ވެސް އެޔަށް އެއްޗެއް ނުބުނެ ދާ މީހެކޭ، ލޯ މަރާލާފަ ހުރި މީހެކޭ އަޅުގަނޑުމެން ބުނަނީ. އެހެންވީމަ، އެ އަންނަނީ ތިމާ އެ ޢަމަލާ މެދު އެއްގޮތަކީ ރުހުން، އަނެއްގޮތަކީ ތިމާ އެ ޢަމަލަށް ހިތުން ނުރުހޭކަން ހަމައެކަނި ހިތުގަ ބާއްވާލަ ހުރުން. އެއީ އީމާންކަމުގެ އެންމެ ދަށު ދަރަޖަ. އެ ދަރަޖާގައި ނޫނޭ ހަގީގަތުގަ އަޅުގަނޑުމެން އުޅެން ޖެހޭނީކީ. އެއަށްވުރެ ތަންކޮޅެއް މި ޢަމަލުތައް ރަނގަޅު ކުރެވޭތޯ އެބަ ޖެހޭ ބަލަން. އެހެން މި އާޔަތުގަ އެބަ އިޝާރަތް ކުރޭ މި ތިން ނުކުތާގެ މައްޗަށް. ނަމާދު ކުރުމަށް ފަހުގަ ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުން. ލުޤްމާނުގެފާނު ވާހަކަ މިރޭ މިހާ ހިސާބު މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާއިޝަތު އަޙްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.